휴대성 끝판왕 쿨템. 여름철 필수템으로 머스트 해브 리스트. 안녕하세요 여러분. 이 제품은 블루필 미니 제트 파우치와 휴대용 미니 핸디 손 선풍기 세트예요. 최근 여름에 정말 핫한 아이템인데요. 이 선풍기 진짜 작고 가벼워서 손바닥에 쏙 들어가는 사이즈라 이동하기 너무 편해요. 그런데 이게 끝이 아닙니다. 바람 세기가 엄청 강력해서 더운 날에도 시원함을 느낄 수 있어요. 그리고 파우치가 함께 제공돼서 보관도 깔끔하게 가능해요. 심플한 디자인 덕분에 어떤 곳에서도 잘 어울리고 USB 충전식이라 편리함까지 챙겼답니다. 아이들과 함께 나들이 갈 때나 운동회 같은 야외 활동에 딱이에요. 진짜 이 선풍기가 왜 난리 났는지 알겠죠? 여러분도 꼭 한번 사용해보세요.